สวัสดีมากันสัปดาห์ทำไมในการวิธีตุ่มเนื้อพิบูปัญจกรรมขมายดังในขนมสัปดาห์นี้บอร์ดโยกาหนึ่งรีการจูนดอยฮีเฮเลนเปียปอนตันนังวิสัยทอดรูปในประเทศกัมพูชาจมรีบสู้เฮเลนเฮเลนมีนวัยทำไมจังบังฮันตุสเนกจุนในขนมสัปดาห์นี้จมรีบสู้ตุสเนกจุนตุสได้ปิงแอนในขนมสัปดาห์นี้ยังจะมันเลือกจบประเทศนอร์มัสในอัมพีกรมจิวจุนทอดรูปไมโครมในเมนชูทาแคมเบอร์ดีฟอโตกราฟีทัวร์ฮาร์ลันอาจุยจะเรียบจุนคล้ายๆบ้านในถัดตากรมการเงียบแคมเบอร์ดีโฟโตกราฟีทูนั้นแต่กอดบานเทอร์การเงียบไว้คละดังใบช่วยบังการการได้จำร้านขังภายในเตสจอนในประเทศกัมพูชาจ้าตามประตูกรมนี้คือกอดหมกปีสถาบันเซิงเซิงเขียนปนตาโดยสารการสลายการถอดรูปโดยเขียนฝอยปุกกอดบานจุกนี้ให้บังการจิกรมมีแรงปุกกอดบานเทอร์การดำเนินกับซานติดตามแค่นี้เนี้ยดานมีนเตสผิดอาสาเตะตรงแต่นังชอมจิตอาสาให้นังกันไลน์เตสจอนอ่อนๆบอประเทศกัมพูชาเยอะให้บังประตูเพียบแตงนุดักอัพโหลดโจทย์ตรงตรงปอนในช่องบันทึกสังคมเฟซบุ๊กได้เมนชูทาเพจแคมบูดีโฟโตกราฟีทัวร์ดับใบเอาเนี่ยแต่สนามกอดบานเคยยังปีเตสเพียบสะอาดในช่องประเทศกัมพูชาทาปัจจิมเมียนแม่ในช่องประเทศยืนใจรูปภาพสะอาดจีจ้าในประเทศกัมพูชาได้บันดาบังฮันในช่องบันทึกจุ่มเนี่ยตมนองสังคมเฟซบุ๊กCambodia Photography Tour คือยุทธศาสตร์ในกรมยุวชนสมัครเจ็ดได้บ้านรวมเครียดถอดในเทศเพียบสโลสอาร์ตได้มีในขนมประเทศกัมพูชากรมถอดรูป Cambodia Photography Tour ตระบ้านบังการล้านในขนมกำลังคายแมกราชามปีปอนดับบุญได้กรมยุวชนมีสมาชิกจำนวนบุญรูปได้มอบปีสถาบันเซ็งเซ็งเนียได้ซาตายปุกเกสุดทรงตายเจเนสโรลังการถอดรูปนั่งรูปเพียบเพื่อเอาปุกเกบานจูบเนียนักบังการจีกรมถอดรูป Cambodia Photography Tour นี่ลังជាដំបូងឡើយគឺពួកខ្ញុំទាំងអស់គ្នាហ្នឹងគឺជាអ្នកចូលចិត្តថតរូបដូចគ្នាដល់ពេលយើងថតរូបយូរៗទៅក៏មានគំនិតមួយគិតថាចង់ចែករំលែកទៅដល់អ្នកថ្មីថ្មីឲ្យគាត់ចេះថតរូបដែរដោយសារការពីពួកយើងរៀនដំបូងហ្នឹងគឺវាពិបាកនឹងហើយអញ្ចឹងពួកយើងក៏សម្រាប់បង្កើតជា Cambodia Photography Tour ដើម្បីចែករំលែកជាចំណេះដឹងផងនិងផ្សព្វផ្សាយពីទីតាំងទេសចរដែលមាននៅក្នុងប្រទេសកម្ពុជាយើងឲ្យប្រទេសខាងក្រៅគាត់បានស្គាល់ផងតាមរយៈប្រព័ន្ធបណ្ដាញសង្គម Facebook ហើយនិង YouTube នៅក្នុងចំណោមយុវជនទាំង4រូបដែលជាស្ថាបនិកនៃក្រុមថតរូប Cambodia Photography Tour គឺមានស្ថាបនិកមួយរូបដែលចង់ដឹងច្រើនពីការថតរូបហើយរូបគាត់បានចែករំលែកបច្ចេកទេសថតរូបរបស់គាត់ទៅដល់ស្ថាបនិកដទៃទៀតនៅក្នុងក្រុមជាដំបូងឡើយគឺពួកយើងរៀនដោយខ្លួនឯងមកទិញម៉ាស៊ីនមកគឺយើងព្យាយាមថតប៉ុន្តែដោយសារខ្ញុំមានសំណាងដែរកាលនោះខ្ញុំបានជួបបងប្រុសម្នាក់ដែលគាត់ធ្វើការជាមួយនឹងខាង BBC World អញ្ចឹងគាត់បានផ្ដល់ជាគេថាចំណេះដឹងមួយចំនួនមកឲ្យខ្ញុំអញ្ចឹងបាទហើយអញ្ចឹងខ្ញុំព្យាយាមសិក្សាបន្ថែមទៀតតាមរយៈប្រព័ន្ធ YouTube ហើយនិងអ៊ីនធឺណិតតាម Google តាមអីហ្នឹងហើយពួកមិត្តភ័ក្តិខ្ញុំរួមក្រុមជាមួយគ្នាក៏បានសិក្សាតាមរយៈ YouTube ហើយនិងអ៊ីនធឺណិតគឺពួកយើងផ្ដល់ឲ្យគ្នាទៅវិញទៅមកបានន័យថាពួកគាត់ទទួលបានអ្វីដែលថ្មីគឺគាត់ចែករំលែកមកខ្ញុំទទួលបានអ្វីដែលថ្មីខ្ញុំចែករំលែកទៅពួកគាត់វិញមានវ័យប្រមាណ30ឆ្នាំលោកសួងម៉ារ៉ាឌីគឺជាមន្ត្រីបម្រើការនៅក្នុងក្រសួងទេសចរលោកពុំមានជំនាញកាន់កាមេរ៉ាថតរូបពីមុនមកទេប៉ុន្តែបន្ទាប់ពីចូលបម្រើការងារនៅក្នុងក្រសួងទេសចរលោកមានគំនិតចង់ថតរូបភាពស្អាតស្អាតដែលមាននៅក្នុងប្រទេសកម្ពុជាដើម្បីបង្ហាញទៅពិភពលោកកត្តានេះហើយទើបជំរុញឲ្យលោកចាប់ផ្ដើមថតរូបភាពស្អាតស្អាតដែលមាននៅក្នុងព្រះរាជាណាចក្រកម្ពុជាការចាប់អាជីពរបស់ខ្ញុំនឹងតាំងពីចុងឆ្នាំ2001តែកាលនោះខ្ញុំជាគេថាក្មេងវ័យក្នុងការចាប់ផ្ដើមអាជីពក្នុងការថតរូបនឹងហើយខ្ញុំអត់ទាន់ចេះអីទេកាលនោះគាត់ថាចេះថាលើកំផែកទុយទុយដោយផ្ដើមឡើងចេញពីខ្ញុំចូលចិត្តរូបភាពដែលធ្វើឲ្យទាក់ទាញដល់ភ្ញៀវជាតិនិងអន្តរជាតិព្រោះខ្ញុំធ្វើការនៅក្រសួងទេសចរអញ្ចឹងខ្ញុំមានគំនិតមួយស្រឡាញ់រូបភាពដោយសារដើម្បីឲ្យខាងពិភពលោកនឹងគាត់ស្គាល់ពីប្រទេសយើងហើយនឹងគាត់មកទស្សនាប្រទេសយើងជាទូទៅរូបដែលខ្ញុំចូលចិត្តថតគឺតាក់ទងនឹងខារ៉ាអង្គហៅ landscape ទេសភាពដែលតាក់ទងនឹងមានបរិស្ថានផ្សេងផ្សេងដែលយឺមទៅជាចំទៅខ្ញុំចូលចិត្តធម្មជាតិអញ្ចឹងខ្ញុំថតអ្វីដែលជាធម្មជាតិពិតៗហើយនឹងទីកន្លែងដែលគេមិនសូវស្គាល់ខ្ញុំនឹងខ្ញុំចង់បង្ហាញគេដើម្បីឲ្យគេស្គាល់
มกางเกงแคมบูเดียโฟโตกราฟีทัวร์มีสมาชิกจำนวนบุญเนี่ยได้สุดสงตานเจจุบจุนมินไวประหะประหารเคลียปุกควัดสหการทัวร์การจำนวนเคลียจังจัดสนับนักบ้านประจุปิพิษาเคลียจังหลัดล้อนนองการสายเชียร์รกติดตั้งได้ทรายจุดถอนรูปนักบ้านทัวร์การสหการผ่องได้จำนวนอัญญาทอมมูลธานนองการเรียบจำเรียบจำทัวร์นี่ยังมีฝ่าบาดจราจรได้นองการเรียบจำทีมวยจะตัวหนึ่งตีกันไหลมุ่งหนึ่งยังเรียบจำทัวร์ยังแต่จบยังศึกษาไปเกี่ยวกับนี่อยากไหนจะกล้องยังศึกษาคณิตภาษีปีไปดองไอ้ยังก็สำหรับคณิตแต่เลือดตีกันไหลก็โดยจะไงขายไปได้ยังสำหรับแต่เลือดตีกันไหลยังจะยังมันจบถึงศึกษาต่อไปตีกันไหลตามอยากศึกษาตามอยากคอนแทคตามอยากเตะเลยตู้ซับหรือก็กันไหลก็ยังถึงศึกษาต่อปีกันไหลพลังทอดก็โดยจะไปทานชุ่มเป็นก็โดยจะสั่นสกแล้วไปได้ยื่นศึกษาปีที่กันไหลจับหลอกให้ยื่นก็สำหรับจะเรียบจำไงล้างนำไปจดติดถอดรูปภาพประวัติผู้เกย์มันแมนถอดตรมตายจะรูปภาพได้เจตตรงตนังนำบอลเตสยอปนโนตีคนตายกรมแนทถอดรูปแตงนุบางประโยชน์ครบรูปภาพแตงอ้อเมียนโดยจีปาริธานชีวภาพรุ่นเนยประจำทั้งไงระบบประชิดจุนการประรูปิธีบนเกียรตินี้จะดำกฎบำนองรบกรมถอดรูปนี้คือจ้องบางแห่งพิยุติจอเกียรติหนึ่งอันตรายเกียรติในจงบินไปพบโลกบันดังปิธีกันไล่ดาวสระสะอาดรบประชิดจีนจากกัมพูชีนึกอันเกิดเตียนปุกเกอไอมกเตสนาตักได้ดอกแฉริยะมวยนี้พอลำบากบ่อยยืงคือตีมวยมันหนึ่งยังจบมาตอนตีตังตรทอดนี่ก็ได้ยังตรทุกการสลายเฉียวสลายเฉียวอย่างไม่บ้านะยังจะจบมาจิตปุกยมบุญเนี้ยจบมาตอนตีตังแต่ทายยังนอมบองปอนยังเนี่ยทารุกนั่งกอดจบมาตอนนั่งตาวิสบัติภิบอัดตากระไรนั่งมินพลองทอดทอดสะอาดบานอัดประตูม้ายังกบันเพื่อจะแพลนมวยดับใบศึกษาปีคืนนี้ตัวเป็นม้าเป็นท่ายังกู้แต่โยกกระไรนั่งหรือกอดดับใบมีสวัสดิ์พิบดอลบองปอนยังได้ท่าเถิดจอมาร้านรูปเพียบได้ปลุกเกทอดบ้านตรักดับบรรจุจากขนมเกหะตุ่มปัวแคมบูเดียโฟโตกราฟีทัวร์ดับใบจีการสับสายนั่งดับใบบรรเจ็บหาตัดเพียบสะอาดจังนี้ปัจจิมเมียนในขนมโปรตีกัมพูชีรูปเพียบจีจราเป็นการจับอารมณ์อย่างคลั่งปีเนตเจสนาปุยยึงกบชีเยี่ยมนั่งสไบร์ดกระไรทำไมจีจราเตี้ยยึงสำหรับมันปรามดองหายปรามทริปหายจังยังขนมทริปที่แบบมวยยังหนึ่งชีวิมโรคอะไรทำไมได้ล่ะปุกวัดได้เต๋อให้นั่งปุกวัดได้ถอดยังจำเต๋อกลายนั่งตามไปเต๋อกอดสกอลหายปัตตายังจังบางหายอย่างไว้ได้วีกลายกอดสกอลแต่กอดตัวดอลดูยุทธาทางในกอกกงกอดสกอลแต่ไตกอดสกอลแต่บริการกลางแต่ก็ตอนสกอร์หลังพุ่มหรือซาออกหลังทั้งไอ้เล็กชนีนะแต่มิ้นหรือว่าชนีนะมิ้นทมอสอาสาจังหรอจังยังพี่ยิ้มแต่ออกหลังนั่งกอดการทดดำน้ำเวงชงายดำใบตะกรดยกตะเพียบสโลสอาระบบปฏิกรรมปุจิ้ะมันแม้จะเรื่องง่ายสุดเลยเนี่ยถอดรูปแตงอ๋อเตรียมมิ้นการออกหมุดขบัวมิ้นจัดสโลลังการเงี้ยนั่งเทอการเงี้ยจิกรมเนี่ยประมาณรูปเพียบแตงอ๋อนี้เปคลาสเราทดดำนาแบบสองเฟรนต์ตะการที่กันไลน์คล้ายๆได้เปคลาสผู้เกิดเราในดอลเปริตรีนองก่อนดาวไรดับใบประโยชน์ตะเพียบคล้ายๆได้กำรอบานจูบมีนองการเรียบจำเรียบจำทัวร์นี้ยังมีฝ่าบาดจราจรและนองการเรียบจำทีมวยจะตัวหนึ่งตีกันไลน์มุ่งหนึ่งยังเรียบจำทัวยังแต่จบยังศึกษาไปเกี่ยวกับนี่อยากไหนจะกล้องยังศึกษาคณิตภาษีปีไปดองไอ้ยังก็สำหรับคณิตแต่เลือดตีกันหลายก็โดยจะทั้งไงขายไปได้ยังสำหรับแต่เลือดตีกันหลายยังจะยังมันจบถึงศึกษาต่อไปตีกันหลายตามอยากศึกษาตามอยากคอนแทคตามอยากเตะเลยตู้ซับหรือก็กันหลายก็ยังถึงศึกษาต่อปีกันหลายพลังทอดก็โดยจะไปทานชุ่มเป็นก็โดยจะสั่นสกไปได้ยังศึกษาปีตีกันหลายบางเราให้ยืมก็สำหรับจะเรียบจำง่ายล้างนำไปจดติดถอดตามกันไลน์คลาส
ในยีรุ่งการทอรุ่งคือเปิงตะลือสมนาตีมวยตีปีเปิงตะลือตีกันไหลจังอุทาธาเขียนไปทอดกันไหลเนี่ยปานทางสะอาดจังเสียแต่เป็นเพลี้ยงก็เขียนต่อจิตจางได้จังเป็นการลำบากแทนจังเขียนจำต่อตาเมียแดงเพลี้ยงหรือก็เราดอกเปลือยหยุบจังเขียนเตรียมจำดอกหยุบเจริญกันได้จังเคลียร์คลาสปากคลาสปากกระไหลคลาสปากทางคลาสคือยังอาจทอดดอกจุบปลายทางยิ่งทอดจมูกหนึ่งตีมือสลักได้เลยมีกายจะล้างรวมซ้อมจมูกหนึ่งเปรย์เชื้อจมูกหนึ่งติดชั่วปากจังยิ่งเธอจมไหนเปลี่ยนสั่งตามแบบเพย์บุญเมาเนี่ยยังเหมือนเกย์มาบ้างเอาแต่ยังบานได้กระไหลได้ยังสะอาดนั่นคือยังจมไหนเปลี่ยนจะล้างเหมือนเดิมร่มเนี่ยทอดรูปสมัครจัดแต่งนี้มันตัวบางกำไรได้อายุมกจิงจำจีบัดบานตามรอยแยะรูปทอดรูปบักลุนลอยไฟตบใต้มันตอนอายุจำโน้นน้ำเฟืองอ้อยบุกเกมีประจิบปรีผิบคลังตามรอยแยะรูปผิบแต่งนู้ตอนใต้เนี่ยทอดรูปสมัครจัดแต่งอันนี้สมาริเย่เฟืองการเงินนี่ดาวซาสมาระได้สระลังนังช่องท้ายรักษาการปีปฏิทานนังพอมจีนตามรอยแยกรูปเทพรูปบ๊อบปุกวัดคือเจสซาอบรุงสำคัญดอกประจีบประวัติเอาเจสรอลันปาริธานน้องทันเทียนทำมันจิตตอนล้อแต่งลายจิตตูเต้คือวิสัยทอรูปวิมีนสระสำคัญในขนมสังกุมเยิ้งบารีธากรบบงมือแต่เลือกนายมีเดียกาบสับสายคือสัตว์ตระการรูปทอต่างอ๋อให้รูปทอดกอวิปดอนในอนุสาวรีย์สมัยกาจองจำออยมาดูกรุ๊ปนี้จังนะรูปเทพได้พวกชมผลัดมามันทำพวกชมผลัดแล้วก็เนี่ยต่างออกเป็นผลัดที่คือเจือซ่ามุ้ยเป็นจูนดอลเนี่ยตุสนาเฮ้ยนั่งไปพบโลกอ่ะดังท่าดมบอนนี่มีลักษณะสะอาดอย่างนี้ดมบอนนู้มีลักษณะสะอาดอย่างนู้นจึงปริจเนจกรรมเชื่องยื่นจ้องบังไฮในดมบอนสะอาดจัดจานดอลไปพบโลกอ่ะดังนั่งเอาพวกกอดมาตุสนาในดมบอนปึ๊ดปึ๊ดได้ยื่นเมียนมันเหม็นเจดมบอนไกลชั้นไหนไฟตบใต้การปรังปรายรถบักปุกเก้บ้านมันสอลนั่งมองหายในรูปเพียบเนียนี้ได้ปรณีปีเรื่องรายเซมเซ็งปรณีปีจีบเพียบรุ่นเนียสมัยกาลนี้นั่งเกี่ยวกับในสำคัญมุ่ยได้บางตอนจำเนตดังตอนเนตเจสนาแตงลายก่อดาวิคนใต้ปุกเก้แตงอ้อหักมันตอนบานตัวการเลือกตัวเจ็ดนั่งมีการควบคุมชั้นปีบรรดาสถาบันเนียนี้รถบักที่รถห้าปีบ้านเลยลาวิทริปบางยื่นที่บนหุ่นมันเมาบางยื่นกับบ้านมีการควบคุมปีบองบองกรมพลเซนเห็นหนังสถาบันเซนเซนปัจจัยก่อนหน้าขนมหนังได้ชนโอเปอร์บอกกรมพยมคือจังเอาสถาบันเซนเซนเปียปอนโดยจีองกาโดยจีกรมพลก็ได้สถาบันรัฐก็ได้สมเอาผู้ควบคุมโทรในกรรมที่บุญยืนนี้ทริปบุญยืนนี้ผู้รู้ไอ้กรรมที่นี้คือยืนฟื้นระเบิดขมายดังไปอยู่จนยืงไอ้สกอลปีตำไลในการปราบปรามรูปเพียบนั่นก็โดยเฉพาะตำไลในเทศเพียบสะอาดเอาไว้ได้กวาดมันได้คืนกวาดนั่นคืนบ้างมันทาสถาบันรอดหรือก่อองค์การหรือกรมหมายกรมหมายจนเต้พวกยืงในแต่รองจำตัวตัวการคอนโทรลปีปุกกวาดนั่นการอุปถัมภ์ปีปุกกวาดมันทาเฉียดซ้อมแผลหรือก่อเฉียดถ้าการหรือก่อเชียร์มิชุบไม้หนักกระดอยดำไปบ้านจุกจีในเจอพิธีกรรมบ่อยยืงได้สาขาคอนโทรลบ่อยผู้กดแดงเนี่ยถอดรูปอย่างนู้บ้านสมนมโปเอาสถาบันเปียป้อนบังการจิกาตังผิดปอบังหันถูกทอดดำไปเอาเนี่ยเจสนาโจรวมเจสนาเอาบ้านตุลีดำไปเลิกกำพูการจดดังอัมพีปาริคันการรุ่นนู้ก็โดยเชียร์ซับไซด์ดำบอลเฟสจอสอาสาหรือบอลปฏิกรรมผู้เชียร์ผ่องได้อากุนฮันเลนชมพูการีการอย่างบอกบ้านในขนมซาบดานีจากสมอากุนส่งจุดิบเลียสัญญาจุกนี้ในซาบดาเกล้าจิมูนปฏินบอทไม่ตามไปเวลีนมองดอดได้ขณะนี้ขยมบานในกรมการเงี้ยส่งกรุบหนึ่งจุดิบเลียกำไปที่ตมเนื้อเพียบุปนิยกรรมขมายมีมไซจูนแต่สนะร้อยไงอัดติดเวลีมังปรับใบยกมันก็ปีกำไปที่ปรมีนอันตรายจิตนึ่งมีมไซจูนลังเวงเรียงร้อยไงจำมังมวยรสีลไงปวดมังปรับบุญเปรตนึ่งไงสกมังปรามละเงียสมเทศนาการปฏิบัติสายนักสกรรมพิบการงี้ขนมกิหะตมโป www.facebook.com/ ตมเนิบพิบุปนิยกรรมขมาย